Continues to rise above the waves of the oceans. We are gathered here not with distant predictions, but with the weight of the present reality. For us, climate change is not an abstraction. It is a force that erodes years of development gains, pulling us back to square one in mere minutes. The theme for this year's COP, In Solidarity for a Green World, demands more than solidarity. It demands transformation. For the Maldives, economic diversification is the way forward. We are transforming our economy by expanding port services and special economic zones and establishing our first development bank. We are transforming urban development by investing in a green eco-city, Rasmale, a lasting solution to our housing crisis and a hub for economic prosperity. Environment and climate resilient features will be put at the forefront. State-of-the-art and greener transportation and energy systems will fuel its economy. We are transforming our electricity production by investing in renewables. Our new energy policy and roadmap, with an estimated investment of over $1.5 billion, underscores our dedication to move towards a low-carbon economy. Excellencies, just a few months ago, we adopted the Antigua and Barbuda Agenda for SIDS, or the ABAS, the next 10 years plan that sets out our collective ambitions. But ambitions without finance are merely aspirations. The current financial architecture fails to meet our urgent needs. Therefore, I call for three immediate actions. First, the UN system, MDBs, and IFIs, and the private sector must unite in coordinated support for SIDS. Forging partnerships can mitigate risks and make SIDS more attractive for investments. Second, we need new innovative financial solutions. Our vulnerability is not captured through our measure of income. I propose debt forgiveness that is linked to climate resilience milestones. This would reward resilience efforts and redefine creditworthiness. We are spending more in debt repayment than towards climate action. We are facing high borrowing costs linked to conventional credit rating methodologies. A change is much needed. Third, COP29 must deliver two crucial outcomes: a robust new collective quantified goal on climate finance that reflects our real needs, while we have now adopted the new operational standards under Article 6.4 of the Paris Agreement, we must conclude discussions on the international carbon market mechanism that learn from Kyoto's lessons and maintain environmental integrity. These carbon markets must be more than trading mechanisms. They must be bridges to technology transfer and sustainable development, especially for SIDS. Excellencies, SIDS being at the forefront of climate change have been advocating for climate action for decades. We are now at the 29th session of COP. We have heard lots of calls to action, lots of promises made. It is time now for us SIDS to unite in solidarity and demand that words and promises be transformed into real, tangible action. I thank you. Thank you very much, Mr. President. And this ދެންމެ އަޅުމެން މި ގެނެސްދިނީ މޫސުމީ ބަދަލުތަކާ ގުޅޭގޮތުން ބާއްވާ ކުދި ޖަޒީރާ ޤައުމުތަކުގެ އިސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅު. ކުރިއަށް ހުރި ޚަބަރުތަކާގެން އަޅުގަނޑު ކުރިއަށް ދާނަން. ތަރައްގީއަށް ހިންގި މަޝްރޫއުތަކުގެ ތެރެއިން މިއަހަރުގެ މިހާތަނަށް 38 މަޝްރޫއުގެ މަސައްކަތް ނިމިފަވާ ކަމަށާ، މިއަހަރު ނިމުމުގެ ކުރިން އިތުރު 26 މަޝްރޫއުގެ މަސައްކަތް ނިމޭނެ ކަމަށް އިމާރާތްކުރުމާ ބިނާރާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ވިދާޅުވެއްޖެ. ވަޒީރު މިހެން ވިދާޅުވީ، އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓާ ގުޅޭގޮތުން ވާހަކަފުޅު ދައްކަވަމުން. ޕީއެސްއެމް ނިއުސްގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ ވާހަކަފުޅު ދައްކަވަމުން، އިމާރާތްކުރުމާ ބިނާރާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ވިދާޅުވީ، މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް މިއަހަރު އެންމެ ބޮޑަށް ދަތިވީ، މަޝްރޫޢުތައް ނުހިންގޭނެ ކުޑަ އަދަދުތަކުން ބަޖެޓުގަ ފައިސާ ހިމަނާފަ ހުރުމުން ކަމަށް. ނަމަވެސް، ވަކި ތަރުތީބަކުން މަޝްރޫޢުތައް ނިންމަމުން އަންނަ ކަމަށް ވަޒީރު ވިދާޅުވި. ވަޒީރު ވިދާޅުވީ، މިދިޔަ ސަރުކާރުގަ ބައެއް މަޝްރޫޢުތައް ހިންގުމަށް ބައެއް ރަށްރަށަށް ދެތިން މީހަކު ގެންގޮސްގެން މަޝްރޫޢުތައް ފަށާފަ އެބަހުރި ކަމަށް. ވުމާއެކު މަޝްރޫޢުތައް ކުރިއަށް ނުގޮސް ވަރަށް ބޮޑަށް މަޑުޖެހިފަ އެބަހުރި ކަމަށް ވަޒީރު ވިދާޅުވި. އެހެންކަމުން، މި ސަރުކާރުން މަޝްރޫޢުތައް އަވަހަށް ނިންމޭނެ ގޮތަށް މަޝްރޫޢުތަކުގެ މަސައްކަތްތައް ތަރުތީބުކޮށްފައިވާ ކަމަށް ވަޒީރު ވިދާޅުވި. ވަޒީރު ވިދާޅުވީ، މަޝްރޫޢުގެ މަސައްކަތްތައް އަވަސްކުރަން ކުރެވުނު މަސައްކަތްތަކާއެކު، މިއަހަރުގެ މިހާތަނަށް 38 މަޝްރޫޢުގެ މަސައްކަތް ނިމިފައިވާ ކަމަށް. އަދި މިއަހަރު ނިމުމުގެ ކުރިން އިތުރު 26 މަޝްރޫޢުގެ މަސައްކަތް ނިމޭނެ ކަމަށް ވެސް ވަޒީރު ވިދާޅުވި. ފެނާ ނަރުދަމާގެ ހިދުމަތަކީ. އޭގެ ތެރެއިން ފެނަކަޔާ ހަވާލުކޮށްފަ ހުރި މަޝްރޫޢުތަކެއް އަޅުގަނޑު ޓާމިނޭޓް ކޮށްފަ މިހާރު އެމްޑަބްލިއުއެސްސީ ހަވާލުކޮށްފަ ހުންނާނެ. އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ އަސާސީ ޚިދުމަތްތައް ނުހުއްޓި ދެވޭނެ ގޮތެއް ކަނޑައެޅުން. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދީގެން އަޅުގަނޑުމެން މަޝްރޫޢުތައް، މި ބަޖެޓް މިއަހަރު ކުރިއަށް ގެންދޭތޯ ބަލާފަ ވާނެ. އެހެންނަމަވެސް އަންނަ އަހަރު މި ދެންނެވި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ވައުދު ތެރޭގަ ހިމެނޭ ބޯހިޔާވަހިކަމަށް ޚާއްޞަ ސަމާލުކަން ދީގެން އަދި ދެންވެސް ހުރި ކަންތައްތަކަށް އަޅުގަނޑު ބަޖެޓް ތެރެއިން ފުރުސަތު ލިބޭ މިންވަރަކުން ކުރިއަށް ގެންދާނެ. އިމާރާތްކުރުމާ ބިނާރާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ވިދާޅުވީ، އަންނަ އަހަރަށް ދައުލަތުން ކަނޑައަޅާފައިވާ ބަޖެޓުން ބޯހިޔާވަހިކަމަށް ޚާއްޞަ އިސްކަމެއްދީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވައުދުވެވަޑައިގެންފައިވާ ގިނަ މަޝްރޫޢުތަކެއް ބަޖެޓު ތަންދޭ މިންވަރަކުން ކުރިއަށް ގެންދެވޭނެ ކަމަށް. އަންނަ އަހަރުގެ ބަޖެޓުގަ ޕަބްލިކް ސެކްޓާ އިންވެސްޓްމަންޓް ޕްރޮގްރާމް، ޕީއެސްއައިޕީގެ ދަށުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ 695 މަޝްރޫޢަކަށް 12.4 ބިލިއަން ރުފިޔާ ބަޖެޓުގަ ހިމަނާފައިވޭ. މީގެ ތެރޭގަ މިހާރު ހިނގަމުންދާ 396 މަޝްރޫޢަކަށް 7.6 ބިލިއަން ރުފިޔާ ކަނޑައަޅާފައިވާއިރު، މީގެ ކުރިން ބަޖެޓުގަ ހިމަނާފައި އޮތް ނަމަވެސް، އަމަލީ މަސައްކަތްތައް ފަށާފައި ނުވާ 62 މަޝްރޫޢަކަށް 1.6 ބިލިއަން ރުފިޔާ ބަޖެޓުގަ ހިމަނާފައިވޭ. ސަރުކާރުން ބެއްލެވީ މިއަހަރަށް ކަނޑައަޅާފައިވާ ބަޖެޓުން މަސައްކަތް އަވަހަށް ކުރިއަށް ގެންގޮސް، މަޝްރޫޢުތައް ވީހާވެސް އަވަހަކަށް ނިމުމުން ކަމަށް މި ޑޮކްޓަރ މުއްޠަލިބް މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ވަކި ތަރުތީބެއްގެ ދަށުން ޚާއްޞަ އިސްކަމެއް ދީގެން މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ކުންފުނިތަކަށް އަންގާފައިވާކަން ވަޒީރު ފާހަގަކުރެއްވި. އަދި މިއަހަރުގެ ތެރޭގަ މި ވަކި އަދަދަކަށް މިހާރު މަޝްރޫޢުތައް ނިމިފައިވާ ކަމަށާ، މިއަހަރު ނިމުމުގެ ކުރިން އޭގެ އިތުރުން ވެސް މަސައްކަތްތައް ނިންމާލެވޭނެ ކަމަށް މި ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. ރާއިފް އަޙްމަދު ރާޒީ، ޕީއެސްއެމް ނިއުސް. ކުރިއަށް ހުރި އިތުރު ޚަބަރުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ. Discover exotic flavors of microground coffee blends with L'OR Essenso Instant Coffee. L'OR, a masterpiece in taste. Introducing L'OR Essenso Instant Coffee with microground blends. Indulge in rich flavors and aromas of L'OR Essenso and discover two new exotic flavors. BHM Traders. Chiki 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 chonk, chiki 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 chonk, chiki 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 chonk. Chiki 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 chonk, chiki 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 chonk, chiki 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 chonk. Chiki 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 chonk, chiki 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 chonk, chiki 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 chonk. Chiki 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 chonk, chiki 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 chonk, chiki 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 chonk. ވަގުތުން މިހާރުވެސް ކާލެވޭ ގޮތަށް ތައްޔާރުކޮށްފައިވާ ޗިކް ޗަންކް، chicken in a can. BHM Traders. ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބަލަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އެންމެ ބޭނުންޖެހިފައިވާ މީހުންނަށް އަމާޒުކޮށްގެން ސަބްސިޑީ ދޭން ފެށުމުން، އެމީހުން ކުރަންޖެހޭ ޚަރަދަށްވުރެން އިތުރަށް ފައިސާގެ އެހީ ލިބޭނެ ކަމަށް ސަރުކާރުން ވިދާޅުވެއްޖެ. ސަރުކާރުން އަންނަނީ އަންނަ އަހަރުގެ އޭޕްރީލް މަހުން ފެށިގެން ސަބްސިޑީ ނިޒާމަށް ބަދަލުތަކެއް ގެނައުމަށް މަސައްކަތް ކުރަމުން. ރައްޔިތުންނަށް އަސާސީ ޚިދުމަތް ހެޔޮ އަގެއްގަ ފޯރުކޮށްދިނުމަށް ދައުލަތުން އަންނަނީ ކުންފުނިތަކަށް ސަބްސިޑީގެ ގޮތުގަ އެތައް ބިލިއަން ރުފިޔާއެއް ހޭދަކުރަމުން. ދައުލަތުގެ ބަޖެޓް ތަންފީޒު ކުރާނެ ގޮތުގެ ބައެއް ތަފްސީލްތައް ހިމަނާ، އާއްމުކޮށްފައިވާ ބަޖެޓް ޕޮޒިޝަން ރިޕޯޓުގަ ސަބްސިޑީއަށް ގެންނަ ބަދަލުތަކުގެ ތަފްސީލް ވަނީ ހިއްސާކޮށްފަ. އެގޮތުން މިހާރު ކަރަންޓާ، ތެލާ، ކާޑު އަދި ނަރުދަމާގެ ހިދުމަތަށް ދެމުންދާ ނުސީދާ ސަބްސިޑީގެ ބަދަލުގަ ޓާގެޓެޑް ސަބްސިޑީ ނުވަތަ އެންމެ ބޭނުންވާ ފަރާތްތަކަށް ސަބްސިޑީ ދެވޭނެ ނިޒާމަކަށް ބަދަލުކުރުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. މިފަދަ ނިޒާމަކަށް ބަދަލުވާން ނިންމާފައިވާ މައިގަނޑު ސަބަބަކީ، ރާއްޖޭގަ ސަބްސިޑީ މިހާރު ދެމުން އަންނަ ގޮތުގެ ސަބަބުން، ދުވަހުން ދުވަހަށް ދުނިޔޭގެ ބާޒާރަށް އަންނަ ބަދަލުތަކާއެކު އަގުތައް އުފުލި، ސަބްސިޑީތަކަށް ކުރަންޖެހޭ ހަރަދުތައް ދުވަހުން ދުވަހަށް އިތުރުވަމުން ދިޔުމުން. މާލީ ވުޒާރާގެ ބަޖެޓް ޕޮޒިޝަން ރިޕޯޓުގައި ވާގޮތުން، ސަބްސިޑީއަށް ކުރާ ހަރަދު ވޭތުވެދިޔަ 5 އަހަރު ތެރޭ 1.2 ބިލިއަން ރުފިޔާއިން 3.2 ބިލިއަން ރުފިޔާއަށް އިތުރުވެފައިވޭ. މީގެ އިތުރުން، ދިވެހި ސަރުކާރުން ހާމަކުރައްވާފައިވާ ގޮތުގަ، މިހާރު ސަބްސިޑީތައް ދޭ އުސޫލަށް ބަލާއިރު، ސަބްސިޑީތަކުން އެންމެ ބޮޑު ފައިދާއެއް ކުރަނީ އާބާދީގެ އެންމެ މުއްސަނދި މީހުންނަށް. އެގޮތުން، ސަބްސިޑީތަކުގެ 43% އާބާދީގެ އެންމެ ތަނަވަސް 40% މީހުންނަށް ލިބިދޭ. ސަރުކާރުން ސަބްސިޑީ ނިޒާމް ބަދަލުކުރުމަށް އަމާޒު ހިފާފައި ވަނީ ޕްރޮގްރެސިވް ނިޒާމަކަށް. އެއީ، އާމްދަނީގެ ނިސްބަތުން ސަބްސިޑީ ދެވޭ ނިޒާމެއް. ސަރުކާރުން ވިދާޅުވެފައި ވަނީ، ސަބްސިޑީ ނިޒާމަށް ބަދަލު ގެނައުމަށް ބޭރު ގައުމުތަކުގަވެސް މިކަން ކުރާ ގޮތް ބަލާފައިވާ ކަމަށް. އެގޮތުން ގިނަ ގައުމުތަކުގަ ތެލަށް ކުރާ ހަރަދު ބޮޑުވުމުން އެންމެ ބޭނުންޖެހޭ ފަރާތްތަކަށް ސީދާ ފައިސާ ދޭ ނިޒާމަކަށް 2000ގެ އަހަރުތަކުގަ ވަނީ ބަދަލުކޮށްފަ. މާލީ ވުޒާރާއިން ހާމަކުރެއްވި ގޮތުގަ، މިހާރު ދެމުންދާ ސަބްސިޑީތައް ކަނޑާލުމުން އާބާދީގެ އެންމެ ފަގީރު 20%ގެ އުޅޭ ގޭބީސީތަކުގެ ހަރަދު 1770 ރުފިޔާ އިތުރުވާނެ ކަމަށް ލަފާކުރެވޭ. ނަމަވެސް، ސީދާ ގޭބީސީތަކަށް ފައިސާ ދޭ ނިޒާމަކަށް މި ނިޒާމް ބަދަލުވާއިރު، އެ ގޭބީސީތަކަށް މަހަކު އެވްރެޖްކޮށް ގާތްގަނޑަކަށް 2450 ރުފިޔާ އާ ސަބްސިޑީ ނިޒާމުގެ ދަށުން ދޭނެ. އެހެންކަމުން، މަދު އާމްދަނީ ލިބޭ ގޭބީސީތަކަށް މި ނިޒާމުގެ ސަބަބުން ފައިދާ ބޮޑުވާނެ. ދައުލަތުން މިވަގުތު ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް ސަބްސިޑީ ދޭއިރު، އެ ސަބްސިޑީތަކުގެ ފައިދާ އެންމެ ބޭނުންޖެހިފައިވާ ފަރާތްތަކަށް ނުކުރާ ކަމަށް ބޭރުގެ މާލީ އިދާރާތަކުން ދިޔައީ ތަކުރާރުކޮށް ބުނަމުން. އެހެންކަމުން، އަލަށް ގެންނަ ބަދަލާއެކު، އެންމެ ބޭނުންޖެހޭ ފަރާތްތައް ދެނެގަނެ، ސަބްސިޑީ އެ ފަރާތްތަކަށް ދެވޭނެ. ސަރުކާރުން ސަބްސިޑީ ދޭ ފަރާތްތައް ކަނޑައަޅަނީ ޕްރޮކްސީ މީންސް ޓެސްޓު، ޕީއެމްޓީ މޮޑެލްގެ ދަށުން. މިއީ ސަރުކާރުތަކުން ގޭބީސީއެއްގެ އާމްދަނީ ސީދާ ދެނެނުގަނެވޭ ހާލަތެއްގައިވެސް ލިބެންހުރި މައުލޫމާތުތައް ބޭނުންކޮށްގެން ދިރިއުޅުމުގެ ފެންވަރު ދަނެގަނެވޭ މޮޑެލްއެއް. މިގޮތުން ކޮންމެ ގޭބީސީއަކުން ވެސް ޕީއެމްޓީއަށް ބޭނުންވާ ސުވާލު ކަރުދާސް ފުރިހަމަ ކުރުމުން އެއަށް ބިނާކޮށް ސްކޯއެއް ދެވޭނެ. ގޭބީސީތަކުން ހިއްސާކުރާ މައުލޫމާތުގެ ސައްހަކަން ކަށަވަރު ކުރުމަށް ދައުލަތުގެ ހުރިހާ ނިޒާމެއްގެ ތެރޭގަ އެއްކުރެވިފައިވާ މައުލޫމާތުތަކަށް ރިއާޔަތްކުރެވޭނެ ކަމަށް މާލީ ވުޒާރާއިން ވިދާޅުވޭ. މިގޮތުން މީރާ، ޕެންޝަން އޮފީސް އަދި ބޭންކުތަކުން މައުލޫމާތު ހޯދާ، މައުލޫމާތު ކަށަވަރު ކުރުމަށް ސާވޭތަކެއް ހިންގާނެ. މި ނިޒާމް ތަންފީޒު ކުރުމަށް ބޭނުންވާ ސޮފްޓްވެއާ ޓެންޑާ ކުރެވިފައިވާ ކަމަށް ސަރުކާރުން ވަނީ ވިދާޅުވެފަ. ސަރުކާރުން އަންދާޒާ ކުރާ ގޮތުގަ ސީދާ ރައްޔިތުންގެ ޖީބަށް ސަބްސިޑީ ދިނުމަށް އަހަރަކު 1.2 ބިލިއަން ރުފިޔާ ހަރަދުވާނެ. މިހާ ހިސާބުން ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި އަމާން ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.